안녕입니다. 여기는 가늘도 가나람입니다. 잘했다. 입어 잠바. 근데 이거 언제 입냐고. 어차피 입으려고 산 거. 모래알이다, 모래알. 야, 가자. 언니야, 가자. 엄마. 내가 엄마보다 입이 더 크다. 내려와. 바닷가는 다른 걸 잘하는데 왜 이렇게 더워? 너무 더워. 아이고 술 취했어? 위험해. 저 가보자. 옷 걷자.
만지면 안 돼요, 얘랑 씨. 만지지 말라 했더니 뒤로 와서 앉잖아. 언니가 뒤에 있어서. 가방 잠고. 오빠 돈 있어. 응. 근데 왜 안 움직이지? 진짜 죽었어. 맛이 어때요? 아이 저 여기서 막내 아니에요. 여기까지 안 돼. 지금 엄마는 안녕하세요, 랑랑팀입니다. 아까 왔던 가능함 다시 왔어요. 물탄 거 보러요. 우리 가득 찼어요. 내 보물 다 물에 잠겨버렸어요. 예쁘다, 맞지? 내 진짜 어떡해?